여기 탈래? 아니. 아니야? 아빠 이거 까줄까? 까줄까? 아니. 아니야? 근데 진이 기침을 너무 심하게 해서 오늘 온 거야. 아프면 울어도 돼? 알았지? 아빠 이거 까줄게. 자, 줘. 자, 옳지. 그거 먹으면서 기다리자. 아프면 울어. 크게 울어, 아프면. 아프면 크게 울어. 괜찮아? 맛있어? 결국 무서워서 나왔어요. 집에 가? 집에 가 그냥? 엘리베이터 타고 집에 가? 안 돼. 그래. 병원에서 멀어져? 절로 가? 병원에서 점점 멀어져? 병원 바로 옆에 솔림약국도 있는데 여기 약사 선생님께서 엄청 잘해주세요. 이제 2분 남았어요. 우리 들어가야 돼요. 들어갈까? 아니야. 아니야? 응. 들어갈까? 응. 그래. 엄마랑 아빠랑 번갈아 가면서 안아달라고 하는 튼튼입니다. 아빠. 마음의 안정이 필요한 것 같아요. 아이고, 기침 감기 걸려가지고. 어이구 어이구. 히히히히. 주사 안 맞았어. 주사 안 맞았어. 주사 안 맞아서 바로 갈 거야. 아니. 안 와? 으짜! 으짜! 주사 안 맞고 약 처방만 받고 나왔습니다. 그랬더니 드디어 얼굴이 폈습니다. 고마워. 약 잘 먹고 얼른 낫자. 베베핀 권력을 주셨습니다. 드디어 얼굴이 폈습니다. 주사 안 맞았더니. 아니야. 아니야?